Hello there, everybody. Welcome on into today's video. Greatly appreciate you taking time out of your day, swinging on over, trickling on out. We do have some more joy today. We're on the back end of her solo stint here on the Red Velvet Deep Dive. Today, we're going to be doing some variety. I have three videos on the playlist. Tomorrow will be some fan videos. And then the plan, I believe what I'm going to be doing, we're going to switch to an album, a Red Velvet album. There might be a filler episode, like a filler playlist in there too, like some funny stuff. And then we'll get into the album, do the special clips, then switch back over and we'll try to survive Soolgi. That's the plan. I just noticed that we still have like six albums left, pretty much almost. So I wanted to make sure that we kept on pace and we're just not cramming all of the albums at the end of the deep dive. So I'm just going to spread them out a little bit. That is what's happening. But today we're doing some variety, some joy variety. Like I said, there's three videos on here. We're going to watch the Hello reaction video with Wendy. Somebody in the Discord mentioned it and I was like, I gotta add it in. I have time. Pop it in there. Then we're going to be watching Joy and Suki from Billy. I believe that's how you say her name. I think the T is silent. On Code, which is like that little show where like they like text each other and they don't know who it is. That's I'm going to get a kick out of that, I have a feeling. And then we're going to be doing Joy's show interview with Jesse to wrap up her variety stuff. That's the plan. That's what we're going to be doing. Buckle on in. Let's go. I'm ready. Hopefully you guys are too. I'm excited. Can't wait. 아니, 이번엔 내가 내가 느낌 진짜 이상하다. 열심히 해줘요. 열심히. Please do your best. 첫 장면은 지금 첫 장면 심상치 않죠? 심상치가 않아. 약간 일반 뮤직비디오 좀 다른 느낌이야. 맞아요. 맞아. 일반 뮤직비디오는 약간 딱 준비돼 있고 딱 이런데 네. 준비되다 만 느낌. 너무 어질러 있잖아. 너무 누워 있고 약간 어질러져 있어. 정리가 안 됐네. 정리가 안 돼 있으니까. 우리 그 전에 보기 전에 인사를 한번 하고. 아 맞다. 인사해서. 해피니스 안녕하세요. 레드벨벳 조이 웬디입니다. 안녕. 네, 아 저의 안녕 뮤직비디오 리액션을 위해서 It's gonna be great. 이렇게 네. 기꺼이 네. 와주셨는데 감사해요. 아이 위해서 아니요. 제가 오고 싶다 했습니다. 제가 보고 싶어가지고 제가 첫 번째로 보고 싶다 그래가지고. 아 진짜. 네. 오. 이거 알아요? I wanted to be the first one. That's so sweet. 내가 했어 이러면은 히얼 약간 느끼는 거? 아 그런 데서 히얼 느끼는 거? 아, 네 그런 거 느껴요. 네. 내가 먼저 들어봤어. 너 안 들어봤지? 그런 거. 내가 먼저 봤어. 너 못 봤지? 오늘 가서 할 거예요. 그거. 해야지. 슬기한테 가서. I know Joy did a vlog of this, or like there's some behind the scenes. We're gonna get to that after the deep dive. I'm gonna save that. 그동안의 뮤직비디오랑 조금 다르게 영화 같은 느낌. 그리고 그 Same with the Wendy's behind the scenes stuff. Well, that we'll do after the deep dive. 이렇게 나온 거 있잖아요. 이 안녕 뮤직비디오의 앞 이야기. 오. 네. 그래서 이제 데이 바이 데이에서 전 사람을 생각하다가 이제 새로운 사랑을 보고 찾아봤잖아요. 아, I was right. 저 그때도 솔직히 마음에 들지 않았어요. 뭐가? 뭐가? 연애한다는 건 스토리죠, 제가. 멤버 언니. The fact that she's in a relationship. 마음이 불편했어요. 연기 너무 잘하는데. 이야기. 다 불편했어요. 뭐야? 미안하죠. 불편했어. 아무튼 그 그럴 때마다로 네. 이제 마음을 연 상대와 네네네. 행복한 시간을 보내다가 또 헤어졌어. 아, 헤어졌어. But then they broke up again. Yep. 좋아해. 헤어졌어. Nice. 그래서 힘들어하다가 이렇게 힘들어할 게 아니라 좀 여행이라도 떠나보자 하고 이제 제주도로 가죠. 갔는데 이제 길 잃은 꼬마 여자아이를 만난 거예요. 그래서 이 여자아이의 가족을 찾아주는 과정에서 굉장히 많은 분들을 만나거든요. 그 과정에서 옆에 있는 사람의 소중함을 느끼고 그런 아픔을 극복하고 뭔가 새롭게 시작하는 그런 찬 내용을 okay. 듣고 있습니다. Story of hope. Okay, you can totally see that. 모든 아이디어 스토리랑 네, 초안. 그래서 여기서 이제 많은 이제 그 스태프분들이 여기서 더 살을 붙여주셨죠. 일단 첫 번째 장면부터 기대가 되기 때문에. 너무 익숙하지 않아요? 이 모습은? 아 예, 조이 씨의 모습은 정말 익숙하죠. 집에서 보는 그 친구는 그런 모습. 소파에서 Have you seen that? 네네. This is what you do at all. 맞아요. 아 빨리 누르자. 빨리 누르자. 눌러주세요. 안녕. 나온 거예요. 아 그래? 본인이 움직이는 것도 모릅니까?
아 그러네. The two of them trying to work a computer is hilarious. 어 소리 킨 건가? 매미 소리. 원래 이거 소리 안. 예. 오 연기. 나 너무 웃을걸. I feel cringy. 아 이거 모든 사람들이 반한다는 그 머리 묶는 씬 아닙니까? Wendy so real, accurate. 아 정리를 하는 거예요 정리. 방청소라도 하자. 하면서. 잊으려고. 근데 저기 아까 그 먼지 털었잖아요. 네. 그거 다 미숫가루예요. 아 그런 연출이. 어 먼지 다 미숫가루인데. 아, 아무튼. 그럼 팁을. 네. 어 점이 있네요 코에. 멈추면 안 돼요. You can't pause. 멈추면 안 돼. 어머. 이거 제가 직접 운전한 거예요. She was actually driving the car. That's awesome. 엄마, 저 모자 뭐야? 귀엽죠, 모자. 안녕. 아, 어, 너무 귀여워. 나디. 멈추면 안 돼요. 손 여기 움직여. Don't pause it. She wants to pause it, but he's like, no. 안 돼. 아, 애기 너무 귀여워. 나디는 6살이고요. 실제로 제주도에 사는 친구예요. 밝혀도 돼요? 너무 귀엽다. 이 친구는 벤지라고. Benji, of course. 아니 색깔이 어떻게 이렇게 되지? 아니 근데 나디랑 벤지는 한 번도, 그러니까 특히 나디는 촬영을 해본 적이 없어요. 그냥 진짜 그냥 6살 꼬마 아이라서. 겁도 먹었었을 텐데 아니. 지금 나디는 촬영을 하는 게 아니라 그냥 저랑 놀고 있는 거예요. 또 그렇게 조씨가 해줬나 보다. 네 맞아요. 아, 잘했네 잘했어. 어. 아니 기쁜. 진짜 실제 떴거든요. 아 진짜? 네. 진짜 햇빛이 뜨거운데 고생 진짜 많이 같이 해주셨어요. 어머. 어. 이제 길을 알려주고 있는 거. 아 너무 예쁘다. 아 너무 너무 예쁘죠 애기. 이분 그래도 다. 나 실제 농부. 아 진짜 다 그러면 네. 다 실제로. 다 제주도 현지 분들. I just love that they're all locals. That was great. 아 아니. A bunch of you were telling me that in the comments after watching that video. 둘이 너무 잘 어울려요. 둘이 합이 진짜요. 이건 뭐예요? 어, 이 조개 박사님인데요. 도토리로 이제 길을 알려주고 계신 거예요. 진짜 조개. 네. 진짜 조개 박사님. 맞아요, 맞아요. 와우. 저도 진짜 이번에 많은 분들을 만나고 있어요. I met a lot of people. 궁금했어요. 티저에서 진짜 해녀분들이. 티저에서 이렇게 안녕하시잖아요. 어. 진짜 해녀분들이. 맞아요, 진짜 실제 해녀분들. 나 이 연출이 너무 귀여운 것 같아요. 저도 찍으면서 약간 신기했어요. 너무 귀여워. 아, 그죠? 이게 불에 손을 데펴서 따뜻하게 해주겠다고. 어. 이게 예뻐라. 어, 나디. 와, 너무 예쁘다. 어. 제주도 날씨가 진짜 진짜 좋았구나. 맞아요. 어머! 날씨 너무 좋았지만 우리 스태프분들과 저는 다 봤어요. They all got supper. 너무 귀엽죠? 아 너무 귀여워. 어머! 조이씨 댄스 나와요 댄스. 이리로. 아까 티저에서 어... 안녕 이거 팬분들. 너무 예뻐. 다 모였어요 이제 아이끼리 쳐다보는 거. 그림 같아. 너무 예쁜 그림. 너무 귀여워. 너무 예뻐. 진짜 놀았구나. 맞아요. 맞아요. Oh, she misses her. Miles. 실제? 네, 아빠분. 진짜 아버님? 네. 진짜 제주도에 살고 계시는. 그럼 이제 찾아준 거네. 맞아요. 성공했어요. 찾아줬어요. 안녕. 아, 너무 예쁘다. 조이씨. 네. 여기는 진짜 나디네 가족이에요. 나디 어머니 아버지. And Benji, the old dog is so cute too. 귀여워, Benji. Benji 진짜 착해요. 왜? 너무 좋아. 어떡하지? 진짜. 어. 근데 이게 노래랑 진짜 찰떡. 정말. 그냥 찰떡이라는 단어가 여기서 나왔나? 뭐야? 아니
노래랑 뮤직비디오가 잘 맞았다가 아니라 진짜 찰떡이란 단어가 여기서 나왔나 싶을 정도로 모든 합이 너무 좋았던 것 같고 중간중간에 안녕에서 네. 그 섭외하셨던 그 모든 분들도 네. 중간에 너무 그런 순수함이 느껴졌다고 해야 되나? 그렇죠. 근데 이게 가사랑 조이 씨의 느낌과 이 맑음과 이 뮤직비디오랑 노래의 느낌과 가사 이게 다 전달이 되는 느낌? 보는 사람이 그냥 기분이 좋아지는 느낌. It does. The music video. It just makes you smile the entire time. It's great. I love it. 진짜 네. 맞아요. 두피까지 탔다고. 맞아. 저뿐만 아니라 스태프들도 다. 네 봤어요. 제주도 태양이 많이 뜨겁더라고요. 근데? 저도 찍으면서 사람들이 주는 그 에너지가 느껴지니까 찍으면서도 소름이 막 돋는 그치? 거예요. 막 거기서 위로가 되고. 맞아 맞아 맞아. 체력적으로는 막 와 이거 내가 찍을 수 있을까 하는데 서로 서로 이런 힘이 돼주고 맞아. 하니까 합. 되게 수월하게. 되게 잘 찍었어. 이게 시너지가 이루어져서 이렇게 좋은 작품이 나올 수 있었던 거죠. 아 너무 좋습니다. 뭐야? 대박 날 것 같아요. 아 진짜? 네, 대박 나게 해주세요. 대박 대박. 우리 다 함께 둘이서 대박 외치면서 아 뭐야? 마무리할까요? 아 대박을 외치고 어 대박. 거? 조이 아니면 원하는 거 있어요? 구호? 안녕 안녕. 아 그 안녕? 아 구호 같이 이렇게. They're normal. I cannot with them, literally. 9 minutes and 38 seconds of adorableness. That's what that video was. They're so cute. Also, Wendy's hilarious. She's like, no pausing. We go. Joey's trying to like pause. And she's like, no. Let's send it. Let's do this. So funny. It's very interesting to hear at the beginning. The like Joy explaining how the two like films beforehand, well, one and two, like the pre videos, and then moving into Hello, how like all three had a story. I was wondering if they did because when we were watching those, it seemed like she had like went through a breakup, and I just didn't know if like Hello was connected to that. But now hearing it and that, remembering how that storyline went. I totally get it. Like her laying on the ground is like just kind of like after maybe a little bit after the breakup, just being like, all right, and you do something and then goes on a trip and ends up like meeting all these like nice and cool people. I understand now a little bit more. It's great. King 받아? King 받냐고? 아 근데 King 뒤에 띄어 쓴 게 더 킹 봐도 킹 받아? These are hilarious. 노이즈 캔슬링 on. 말해도 돼요? 말해도 돼요? 어떻게? 너 누구야? 나는 강규. A princess? Of course she is. 네, 안녕하세요. 저는 강규예요. Joyce. So too flustered to reply. 네, 왜 긴장이 느려? 누구야? 물결? Hello. 제 닉네임은 아기 토끼라고 정했고요. 건주요. 아, 근데 건주잖아요. 공주도 아니고 공주도 아니고 건주니까 무슨 의미가 있나 싶었는데 그냥 건주처럼 생기시는 사람인가 봐는 생각을 했었어요. 후후후후. 너 아기 아닌 것 같은데? I am. 물결 두 개? 물결 두 개 하는 건 이상하는 거예요? 잘 부탁해. 어머? 물결 하트? 우리 엄마인데? 엄마야? Are you my mom? 아니 엄마라니. 나 물결을 한 살 왔는데? 나이가 좀 있으신. 너무 익숙했어요. 우리 엄마가 그러시거든요. 모든 끝맺음에 물결이나 꼭 점을 찍어야 하는. 좀 나이가 저보다 있으신 선배님이신가? 생각도 들었어요. No. 물결 조금 많이 안 쓰는 게 나을 것 같다라고 듣기는 하거든요?
그냥 모르겠어요. 이게 일본어로 쓸 때도 써가지고 그러니까 습관이 된 것 같아요. 너 MBTI가 뭐야? MBTI ENFP? 진짜? 나 MFP 진짜 좋아하는데 귀엽잖아. 말도 많고. They're so cute. 근데 너는 But why aren't 왜 you talking 말이 much? 없니? 얘기하면서 같이 못해? 아니 진짜 멀티가 안 돼 진짜. 나는 INFJ 원래 INFP인데 최근에 J로 바뀌었어. INFP인데 최근에 J로 바꿨어. 와. 너 왜 이렇게 말이 없니? 보고는 있니? Why are you so quiet? 너가 너무 말이 많아? 아니야, 나 내성적이야. 와, I'm an introvert. 너무 달라요. 이모티콘이 계속 오니까 이거에 대답을 해야 되는데 그 사이에 그 다른 얘기도 시작하고 있어. 근데 그걸 하고 있는데 또 다른 얘기가 시작하고 있는 거예요. ENFP면은 오히려 저보다도 더 적극적으로 표현할 줄 알았는데 되게 말도 느리고 그래서 제가 좀 대화를 많이 주도한 것 같아요. 너는 그럼 아침에 일어나면 뭐해? 오, 무슨 운동? 스포츠도 하고. 스포츠도 하고? 운동이 스포츠 아닌가? 왜, 왜 우리 엄마 같지? You keep sounding like my mom. 우리 엄마 같지 자꾸. 아니 엄마 아니라니까. 엄마 아니야. 근데 주변에서도 약간 그런 말 많이 들어가지고 아 나 진짜 물결 숨이니까 엄마 진짜 그 나이가 많은. 아 나의 홈하면. 네 잠시만요 뭐야. 얘가 참 바르구나. 어플이 엄청 많. 어머, MFP 맞아? MFJ 아니야? I'm sorry, 나네. but 939 text messages. Joy, are you okay? 귀여워. 나 사실 아싸 인싸가 해발적인가? 아싸가 내성적 별로 없어. 나만의 아기 토끼가 되어줄래? 아기. Joy flirting? 고마워. 친구가 되어줘서 고마워. 어? 우리 친구야? 너가 쓰고 있는 그 앱 뭐야? 뭐? 어떤 거? 원두콩 앱. 원두콩? 아, 하루콩. 원두콩. 이런 어플이야. 와, 귀여워. 하루의 기분을 기록하고 일기처럼 쓰는. 너는 뭐 힘든 거 없어? 힘든 건 있긴 하지. 내가 다 물리쳐 줄게. 물리쳐 줄게. 아니야, 괜찮아. 최근에 무슨 경험을 했어? 최근에 무슨 경험을 했어? 나 지금 진지하게 들어주고 있어. 너 지금 진지하게 들어주고 있어? 아, 그래? 응, 말해봐 다. 어렵네. 너 이모티콘 없어? 아, 나 이모티콘 안 써. 어머, 왜? 귀찮아. Because I'm lazy. 나 뭐? 말 너무 많어? 저 말이 너무 많아. 그래서 내가 뭘 물어봤더라? 3대 300 치고 싶다. 아, 3대 300 치고 싶... 엥? 그게 뭐야? 저는 여자라는 것도 걸리고 싶지 않았어요. 그래서 약간 남자처럼 보이게 종목을 3대가 헬스에서 3개 종목을 합친 숫자가 숫자죠, 숫자. 숫자? 야. 야. 너는 이모티콘 Look, 대신 I've seen some of 물결을 like, 잘 쓰는구나. The stuff was with Ugi and Chu. She's a beast. 킹받아? 킹받냐고? 어쩔 수 없어. 아 근데 킹 뒤에 디오 쓴 게 더 킹받어. 킹 받아? 킹 받는다. 킹 받네. You're laughing around. 너 귀엽다.
나 귀여워? 어머. 귀여워. 너 근데 아기 토끼라고 했으면 나보다 어릴 것 같기도 한데. 나보다 어릴 것 같기도 한데. 근데 뭐 좋아. 귀여운 거 좋아. 영화나 드라마 좋아해? 최근에 본 거 있어? 아... 그래? 그럼 이거 추천해 줄게. 어, 고마워. 이것도 봐. 오. 대박. I'll recommend this and this. 아, 설레고 막 운데. 예쁘다, 진짜. 나도 애니 좋아해. 어? 진짜? 애니 좋아한대. 애니 좋아한다고? 너는 어떤 애니 봐? 와, 엄청 많이 왔어. 우와. 너도 진짜 애니 좋아하는구나. 미래 일기 꼭 볼게. 내가 힘들 때 듣는 음악 추천해 줄게. 뭔데? 나 음악 좋아해. 이 노래는 최근에 내가 빠진 노래이고. 이 노래는 옛날부터 좋아했어. 진짜? 나 최근에 이거 잘 때도 계속 들었었어. 오, 나랑 통하네. 팝송을 추천해줄까봐. 오, 이모셔널 오렌지 좋아해. 마라탕 하는 노래잖아. 최근에 너 뭐 시켜 먹었어? 나는 이거 먹었어. 시켜 먹는 거. 아. 오. Oh, that looks so good. 너 Yum. 음식 사진 잘 못 찍는구나. 아니야, 이거 감성이지. It's a vibe. 고기는 좋아해? 너무너무. 나는 고기 제일 좋아해. 내가 고기 사줄게. 소고기? 하나, 둘, 셋, 야! 소고기. 어, 많이 먹고 다니는구나. 너 나 누군지 알 것 같아? 아직까지는. 제 주변 친구들도 뭐 이모티콘 많이 보내고 그리고 뭐 말 같은 것도 따다다다 보내고 하니까 약간 어? 토리인가 싶었어요. 구구? 너 구구구나. 그럴 수도. 그럴 수도? 이미 넌 들켰어. 넌 99년생이야. 난 언제? 나는 공유 언니. 나는 공유 아니야. 왜? 그냥 just feel. 너 99 아닌 거. 2006. 8... Yeah. That's right. 이거 밝으냐고? 헐. 오히려 좋아. 나를 모르는 거잖아. I mean, she doesn't know me. 사진 보내줘. 완전 귀엽다. 아기 토끼 맞네. 어때? 나 공주 맞지? 오래전 거 같은데. 저런 같이. Why does it look so old? 아! 이것도 오래된 것 같아? 이건 아닌 것 같은데. 너무 귀엽다, 근데. 어떡해. 아니 이거 뭐야. 오! 오! 그림 되게 잘 그린다. 부끄러워. 진짜요? She's so cute. 나 진짜 아기 토끼같이 생겼다. 진짜요? 눈물 날 것 같아. 왜 눈물이 나? 아 진짜 귀여워. She's so adorable. 뭘까요? 너무 긴장도 되는데 행복하고 너무 기쁜데 아까 핸드폰들도 조금 생각나면서 아,
근데 너무 예쁘다 이렇게 이런 생각이 다 들어서 정리가 안 돼서 그냥 가버렸어요. 아 제가 이렇게 얼굴 안 보고는 진짜 수다쟁이인데 지금도 좀 쑥스러워요. 제가 그 음방에서는 이렇게 인사를 가볍게 드린 적은 있는데 제가 뒤쪽에 이렇게 눈앞에서 뵌 적은 없어서 그리고 너무 믿기지가 않아서 so 저도 모르는 눈물이라고 해야 되나요? 그래 저 원래 치키 좋아하거든요. 제가 먼저 그 직캠을 보고 너무 귀엽다고 주변에 다 보여주고 그랬었거든요. 춤도 너무 잘 추고 무대도 너무 열심히 하고 그래서 제가 예쁘게 보고 있던 친구였습니다. 그냥 진짜 곰주시잖아요. 그래도 너무 아니 뭐라 해야 될까요? 그냥 진짜 아 어떡해 저 아직까지 긴장해가지고 그냥 너무 행복해요. 지금 오늘은 정말 가까워지는 시간이었으면은 앞으로는 힘든 일들이나 고민들도 같이 얘기하고 도움이 되는 언니가 되고 싶어요. Oh, that's adorable. 감사합니다. 감사합니다. She's like in shock. Oh my word. That's hilarious. Bye, let's go, Joy. Oh. Jesse, what are you doing with Joy here? All right, first off, so he's adorable. One. I'm pretty sure that's how you pronounce her name. Correct me if I'm wrong, please. I'm pretty sure the T is silent. Then she is so real for that, though, like running away. She's like, bye. I am out. Like, I cannot handle you up close. Thank you, Joy. Bye. It was really cute, though. Those like these episodes. What was it? Was it Taemin? We watched one and I was like, anytime I find more, I'm adding it to the list. And here we are. So. I am hopefully we'll have more throughout. I don't know how many like little things that they do with actual like idols and everything, but as I'm going through and researching, it doesn't matter if it's just for deep dives, just in general when we're doing series and everything like that. But that was adorable. Literally adorable. She is so cute. Both of them are. Cannot. And I have no idea what's going to transpire here. It's Jesse. Anything could happen. Classy, let's go, Joy. Sexy, cute, elegant. Yes, cute. Oh, no. No. Jesse, shots of you. 세상에서 가장 핫한 사람을 만나보는 시간, Jesse, shots of you. 오늘의 주인공은 노래도 잘하고, 이쁘고, 이쁘네. 가까이 밖에 되게 이쁘네. 시커멓고 시커멓다. 상큼. 상큼하고 발랄한 레드벨벳 조이입니다. 안녕하세요. 나 뭐라 그랬어? 시커멓다고? 시커멓다 그래? 그러니까 나는 레드벨벳이 다 나올 줄 알았는데 조이 혼자 나왔네. 요즘 이제 제 솔로 첫 앨범이 나와서 네, 그거 계속 준비하고 처음이에요? 네, 완전 떨려요? 완전 떨리죠, 지금. 근데 좀 뿌듯하지 않아요, 좀? 네. 그렇죠? 네. 그렇게 안 하니까. 아니요, 아니요. Because you're on your own. 아니, 그런 게 있지. 막 활동을 그룹이랑 하다가 솔로로 나오면 네. 좀 뭔가 뿌듯한 느낌. 이제 내가 하고 싶은 것도 할 수 있고 어디 것도 그렇고. 맞아, 좀 더 이제 제 의견이 좀 더 많이 그치? 들어가는, 네. 아무튼 좋아요. 어디서부터 가야 되나? 아 몰라 나는 안 그러는데 대답이 좀 짧아서 그런가. 지금 조금 어색해 보여도 이제 레드벨벳 단체로 있을 때 언니 진짜 우리한테 엄청 잘해주셔. 그러니까 옛날에 막 내가 다가가지고 어머야. 맞아 맞아 맞아. 알지도 못하면 조용히 하세요. 그러니까 그냥 그렇게 생각하면 이런 막 TV 프로그램이 아니고 네. 노는 데야. 노는데. 그냥 내가 카운슬러야. 아, 저 사실 잘 안 놀지도 못하고. 나도 안 노는데? 집순이야. 언니는 뭐 하고 있어요?
집에서? 난 일만 하고 집에서 잠만 자요. 아... 그리고 어저께 귀신 꿈꿨어. 귀신 꿈꿨어. 맞아요? 그래서 진짜 열받아가지고 귀신 몸에 마비 걸렸는데 왼쪽에 귀신이 보이는 거야. 그래가지고 내가 이씨 막 이렇게 했는데 몸이 가위 눌린 거야. 저도 가위 눌렸어. 어 뭐 오늘 잤을 때. 나도. 근데 진짜 오랜만에 눌렸거든요. 너. 어. 잠깐만 털 나오려고. 저는 이상한 환청이 다 들려요. 어? 전 귀로 오거든요. 그 가위 눌리면은 환청이. 그럼 어떻게 해요? 그냥 어떻게든 깨려고 막 막 하는데 너무 무서워요. 어제가 진짜 최고였어요. 오 나도. 어? 나도. 어? 뭐야? 주희! 쟤네 타이밍이. 주희 just. 오케이, 아무튼 우리가 그래서 뭘 준비를 했습니다. 네, 위해서. 네. 쇼트비의 시그니처 코너. 초말착 인터뷰예요. 왜? 아, 초미착 인터뷰. 네, 네. 뭔지 알아요? 알아요, 알아요. 이게 사실 남자만 했어요. 아, 그래요? 아, 근데 조이한테 하기 좀 그런데. 아, 저 괜찮아요. 오케이, 어쨌든 우리가 네. 이제 조이를 스캐닝을 해야 돼. 네. 좀 살살 갈게요. 오케이, 일단은 조이 씨는 일단 피부가 very nice. 그럼 저 어떻게 나와요? 되게 이쁘게 나. 이게 사람들이 되게 오해하는데 이렇게. 아, 엄청 멀리. 그래서 사람들이 되게 부담스러워요. 내가 이렇게 가면 그렇게 가까이 이거 봐. 조절해요, 이거 여자니까. 아, 그러네. 아, 여자니까. 이뻐, 여자니까. 남자들은 선택권이 없습니다. Boys have no choice. 소트는 그린 색깔이고 왜 그린 선택했습니까? 어, 제 상징색이기도 하고요. 일단 제가 좋아하는 색이에요. Green? 네. 돈을 좋아합니까? 아, 돈도 좋아하죠. 그린. I do like money. 얼굴형이 되게 I mean, who doesn't? 되게 내 주머니에 넣고 싶은 약간 그런 얼굴. 어... 오, 말 진짜 들었다, 너. 여자니까 또 고급스럽게 내가 오늘도 하네. 머릿결이 아주 좋네요. 그래도 아이돌 활동을 하면 엄색, 네, 염색을 맞아요. 계속 많이 해야 되는데. Very beautiful. 살 색깔은 되게 하얘네요. 네. Very milky. 우유처럼. 아유 부끄럽다. 아 괜찮아요. 이쁘네 그냥 다. 머리부터 발끝까지 너무너무 이쁩니다. 조이가 되게 유명한 게 포즈야. 한번 보여주세요. 아 포즈 잘 못해요. I'm not good at posing. 또 갑자기 sure. 반전을 mm-hmm. 한단 말이지. 오케이 나 내가 먼저 보여줄게요. Ready? 네. 네. Are you ready? 와 오. 와 오. 오. 그렇게 하면 됩니다. 이제 조이 스타일. 그냥 이렇게 생각하면 돼. 화보야. 내가 카메라맨이야. Ready? Joy. You ready? Fast. Let's go, Joy. Sexy. Cute. Elegant. Yes. Yes. Joy. Cute. Oh my god. Yes. Danger. 무시컴. 무시컴. Go fishy. 시컴! 렛츠 고! 다음 거 다크한 거 아주 좋아요. 마지막으로 멋있는 포즈. 멋있는 거 아 너무 덥다. 어? 아 너무 덥다. 어? 뭐 하시는 거야 일단? 바나나나 오 마이 갓. 빠빠이건맛 궁금해. 이건 뭡니까? 이거는 이제 연예계 그리고 아이돌계의 대표적인 과즙상 조이 씨가 나온다 그래가지고 아무튼 여기 많은 과일을 제가 네. 챙겨왔습니다. 네. 본인을 과일에 이렇게 좀 빗댄다면 아 저는 사과. 어 사과요? 아 이거는 이제 팬분들이 이제 데뷔했을 때는 막 제 상징색 초록색에다가 엄청 막 잘 웃으니까 풋사과라고 해주셨다가 이제 나이가 먹으면서 이제 빨간 사과로 변하고 있다라고 해주시더라고. 딱 이 정도. 아 딱 이 정도. 네, 이것보다 또. 아 네. 네. 아무튼 조이 씨 네. 저희가 사과를 그냥 준비한 게 아닙니다. 조이 씨가 또 사과를 들고 네. 상큼한 거. 네. 네. 상큼한 표정을 저희가 좀 부탁드려도 될지. 아 네네. 어 괜찮아요? 네. 이미 하시고 계세요. 아, 부탁드려도 될지. 아 네네. 어 괜찮아요? 네. 이미 하시고 계세요. 안 시켜. 이게
아니 안 시켰는데 왜 먼저 말하세요? 알았어 그냥 얘를 내가 조이를 프로텍트하기 위해서 아 그런 거예요? 조이 안 부끄럽게 해준 거야 무슨 말인지 내가 네. 얼마나 아니 오늘 근데 제시가 조이를 진짜 엄청 챙기는 거예요 아 진짜요? 원래는 아니에요 나 말도 안 들어요 게스트를 이렇게 지금 아 게스트를 시끄럽다고 하고 그만하라고 자기 얘기를 하지 이렇게 얘기 들어주고 맞죠. 챙겨주지 않습니다 네. 어... 나 멘토 진짜 잘한다 오케이 만약에 this is 광고 you are 사과 광고 1, 2, 3 액션 어? 여기 사과가 있네 아, 아니요 그렇게 따지면 아니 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 혹시 멘토까지는 아니었어요 그냥 평소 아 제가 사실 26이 되고 나니까 이런 마음 이 점이 내 감정 30이면 또 하고 싶어질 때도 아 아니 봐봐요 나는 안 시켜서 안 했지 어? 배네? 상큼한 과일 배 나 지금 토할 것 같아 잠시만요 자 지금부터는 저희가 질문을 드릴 텐데 네. 상큼하게 대답해 주시면 돼요 아 네네 오늘 점심 뭐 먹었어요? 나는 순두부 순두부 나도 오, 좋다 아, 강아지 키운다 강아지 이름이 뭐예요? 햇님이 어. 아 반말해서 죄송해요. 반말이 나오네. 아 반말 여기 반말이 가능해요. 아 반말이 가능해요. 반말로요. 어, 그냥 해. 좋아 좋아 좋아. 어. 레드벨벳에서 누가 제일 예뻐요? She's like, I'm lucky. 나. 어. 예. 그런 자신감이 필요해. 팬들이 지어준 별명 중에 제일 마음에 드는 별명은? 맑음이. 맑음이. 내가 그렇게 살고 싶거든. 요즘 제일 많이 하는 고민이 뭐예요? 요즘 고민 다이어트. 어. 다이어트 왜 해? 너 말랐어야 이거 다 가서 그러지 뭐 Take them all 이상형이 뭐예요? 이상형은 다정한 사람 다정하기만 하면 돼요? 친구들이랑 만나면 뭐 하면서 놀아요? 고민? 고민? 아, 고민하면서 놀아요? 아니 근데 사실 고민이 제일 많은 나이 아니야? 20대 쪽 또 중후반 그죠? 네. 친구들이랑 만나면 뭐 하면서 놀아요? 담배사야 이렇게 하는 거예요 근데 사실 저 담배 끊었어요 그래서 아이커스 팬 야, 와우 쓰다 X더라 조이 씨가 솔로로 이번에 또 데뷔를 하셨다 네 아직 나오진 않았는데 5월 31일 날 리메이크 솔로 앨범 아 리메이크예요? 네 2000년대 초반 노래들로 다 구성이 돼 있어서 엄마랑 아이가 함께 들을 수 있는 오 무슨 노래 있는지 유명한 거 몇 개만 그거는 비밀이에요? 네 다 들어주세요 어 top secret 원래 가수가 되고 싶었던 거예요? 아니 원래는 유치원 선생님이나 A kindergarten teacher 아 진짜요? 나도 공부 좋아해 제시 난 왜 평가해? This is like me too I like rock singer 아 유치원 선생님 꿈이 있었어 원래? 아기들을 너무 좋아해가지고 아기들이랑 잘 봐 내가 아기들 잘 봐 조이도 아기를? 네 저도 아기랑 동물들을 좋아해서 약간 동물들이랑 같이 있을 수 있는 사육사라든 네 vet 수의사 네. vet 그런 직업을 가지려면 공부를 잘해야 되잖아요 뭐 못하고 아니 공부 열심히 하다가 이제 무대에 한번 서고 나서 어 무대에 어떻게 섰어요? 그 학교에서 수학여행에서 아 스쿨쇼 뭐 그런 네 근데 저는 진짜 소심하고 그러니까 엄청 조용한 애인데 이제 나갈지 모르는 애가 무대에 나간 거죠 근데 그때 그럼 무대는 어떤 용기로 갑자기 왜 올라간 거예요? 그냥 갑자기 뭐에 막 뭐에 시인 Like I was possessed 진짜 멋있다 그리고 환호를 받았을 때 어떤 기분? 온몸에 전율이 일었어요 아 나도 이렇게 많은 사람들 앞에서 노래 부를 수 있구나 거기서 부르고 이제 완전히 마음을 뺏겨버린 거예요 그 무대랑 노래 네, 그 이후로 이제 아, 안 되겠다 그냥 이 길로 완전 틀어야겠다 해서 친구들이 오디션을 한번 봐봐라 해서 오디션을 봤는데 이게 붙어서 여기까지 온 거예요 아, 이게 되게 그거 같다 그 하이틴 영화 딱 그 약간 느낌이다 그치? 그러니까 결론은 가수가 내 본명이 그게 본명. 본명. 그러니까 사람이라는 게 다 모르는 거야. 몸만 줄 알죠. 그러면 조이의 첫인상이 어땠대요? 언니들이? 제가 연습생 때 되게 그 차도녀 Gold City Girl? 소문이 났어. 차도녀보다 제가 연습생 때는 이제
머리가 이렇게 길고 그래서 이제 저를 잘 모르시는 분이 보면 이 보컬룸에 산 귀신 같다고 약간 되게 예쁘나 그러니까 좀 약간 낯을 가리는 스타일이죠. 네, 낯을 많이 가려서 나도 그랬어요. 처음에 되게 카메라 보면 부끄러워가지고 네. 못했는데 어느 순간에 내가 아 됐어 씨, 나 하고 싶은데 하고 이러다가 언플트에 나와가. 아. 보통 그럼 몇 번 정도 만나야지 좀 이렇게. 아 그건 사람마다 다른데 그 저랑 이렇게 대화가 잘 통하면은 하루 만에도 그럴 수 있는 거고. 나는 언니 너무 좋아요. 어? 멤버 중에서는 네. 멤버나 SM에서 제일 좀 말이 잘 통하는 저는 웬디 언니가 그 카운슬링을 되게 잘해줘요. 그러니까 조이 씨가 고민이 많구나. 고민도 많고 혼자 막 걱정도 많고 상상하는 것도 많고 그러니까 이런 뭔가 불안한 것들을 언니로서 좀 이렇게 다독거려주는 역할을 웬디 언니가 진짜 잘해요. 웬디 언니가 같이 가야 되겠네 이제 방송국에서. 같이 가주면 웬디 언니 좀 부탁 잘 부탁드립니다. 근데 제시도 진짜 이 고민 상담을 정말 잘해요. 그러니까 지금 조이한테 고민이 뭐가 한 가지가 있으면 제시한테 한번 해볼 수 있는 시간을 불만을 다 얘기하면 돼. 이제 한동안 쉬다가 진짜 오랜만에 움직이는 거거든요. 그 준비 솔로 활동 준비하니까. 근데 처음에는 그냥 녹음하고 움직이는 것만으로도 너무 재밌었는데 점점 준비를 하면서 생각보다 많은 분들이 저를 위해서 이렇게 일을 해주시고 막 예전에는 아 그냥 가볍게 재밌게 하면 되지 했던 것도 하나하나 더 고민이 많이 되고 좀 제 자신이 무거워지는 거예요. 그러니까 무거워지는 게 점점 쌓이니까 제 스스로도 감당이 안 돼서 나한테도 너무 무거운데 이거를 다른 사람한테 꺼내기도 약간 그 사람한테 제 무거운 걸 줄까 봐 미안해서 숨기게 되고 그러면서 점차 혼자 이렇게 고립되는 느낌이 있거든요. 그치, 혼자서 더 스트레스 받고. 근데 저는 이제 이런 가수를 하고 연예인을 하는 목적이 사람들한테 저는 진짜 밝은 에너지를 주고 싶거든요. 그래서 그런 거를 다 막 써서 녹음을 하고 다 밝은 곡들이니까 하고 집에 돌아오면 그럼 나는? 이라는 생각이 너무 소진돼. 네, 그러니까 오! 지금 소름 끼쳤어. 지금 이거잖아. 그러니까 나는 이렇게 다 하고 사람들 밝겠는데 나는 누가 도와줘. 그거지. 네네. 내가 맨날 하는 말이야. 이거 고민 내가 못 해결해줘. 왜냐면 I can't solve your problem. 내가 맨날 하는 말이. 그러니까 나는 항상 예능을 나가면 사람들이 시끄럽고 뭐 이렇게 생각을 하잖아요. 근데 나도 힘들고 막 외로운 게 있는데 아무도 나를 들어주진 않아요. 그러니까 내 말은 이런 들어주는 게 내 아픔. 내가 힘든 것도 많잖아. 근데 나는 그렇게 똑같이 되는 거야. 맞아요. 근데 공감할 수 있는 사람이 이렇게 있으면 되는 거 아니야? 아, 그럼요. 그쵸. 이런 네. 그러니까 제일 중요한 게 내가 뭘 느꼈냐면 그냥 제일 주위에 제일 스포트 해주는 사람은 같이 있으면 돼. 그러니까 네가 뭐를 해도 못돼도 착하던 뭐를 해도 그냥 그런 사람들이 다 받아주는 사람. 나를 내가 뭘 해도 날 그냥 사랑해 이 사람들은. 응원해주고 내가 못해도 응원해주고 잘해도 응원해주고. 그러니까 그런 아픔 이런 생각을 할 때는 진짜 팬들이랑 팬분들이랑 가족 생각하면 될 것 같아. 나는 그래요. 그러면 뭔가 잠깐 그 순간이라도 많이 바뀌어져. 저도 이제. 그렇게 딥해지다가도 어쨌든 저를 응원하고 지지해주는 사람들이 있잖아요. 그러면 아, 나 혼자가 아닌데 이럴 필요가 있나 싶으면서 깨어나려고 저도 많이 노력하는 편이에요. 그냥 스스로 그냥 마인드 컨트롤인 것 같아요. 맞아요. 그리고 그러니까 그런 거를 올려 풀 줄 아는 그러니까 그것도 나도 알아가는 방법이에요. 사실 왜냐면 여태까지 그치? 왜냐면 얘기를 안 하면 미쳐버려. 맞아요. 미쳐버려. 엄청 큰 그룹이도 하지만 갑자기 솔로 나오면 얼마나 더 부담이 돼. 맞아요. 이게 막 순위 이런 것만 계속 생각하면 진짜 사람이 미치더라고. 근데 그런 생각을 할수록 더 지쳐. 그러니까 그냥 나의 팬들 위해서 만드는 노래라고 생각을 하면 돼. 팬들 그것만에 대해 충분히 좀 사랑할 거야. 진짜. 언니 눈물에서 눈물 날 것 같아요. 아, 그러지 뭐. 어려워. 네, 지낼게요. 어느덧 나도 힘든 게 많아요.
오늘 약간 무릎 팍동사 같지 않았어? 왜 지네요? 네. 오늘 어땠어요? How was it today? Jeez. 아, 제가 그룹에 있을 때는 진짜 제가 예능 대표로 많이 나가고 했는데 사실 그거는 이제 레드벨벳이라는 큰 그 버튼 네, 울타리가 있으니까 이렇게 해도 되겠지 저렇게 해도 되겠지 했는데 아 사실 지금 너무 겁이 많이 났단 말이에요. 부담스러워서. 네네. 이렇게 마지막에 제가 예상치도 못하게 힐링을 받게 돼가지고 오늘 너무너무 좋은 시간이었어요. 아니 근데 제시도 되게 근데 제가 많이 봤잖아요 옆에서 오늘 정말 진심으로 조이 씨를 도와주고 싶어 하더라고요. 그게 너무 약간 저는 행복하는 게 제일 중요하고 건강이 제일 좋아. 그게 내가 아까 말했잖아 말랐다고 먹어도 돼. 팬들이 좋아할 거야. 그리고 모레도 사랑을 할 거야. 그러니까 최대한 열심히 하면 지금 이제 또 홀로 서기를 하니까 네. 팬들한테 혹시 갑자기 이건 갑자기예요. 말이 안 돼. So works here. 어느덧 자라서 이제 솔로 앨범을 내게 되었어요. 데뷔 몇 년 만이죠? 지금 데뷔한 지 지금 거의 2014년도에 데뷔했으니까 거의 한 7년? 네, 네. 그러니까 저희 팬분들이 저를 엄청 어리게 보시거든요. 그래서 그런 제가 어느덧 자라서 이렇게 솔로 앨범을 내게 되었는데 진짜 저의 모든 걸 다 바쳐서 열심히 준비한 앨범이니까 많이 들어주시고 또 그리고 제 전하려고 하는 그런 에너지와 메시지가 다 마음에 전달되었으면 좋겠어요. 네. 그럴 거예요. 그럴 거예요. 막내가 컸다 그러는데 아직도 어린 나이. 지금 너무 어린 나이에 많은 걸 이뤄서 부담을 갖는 거니까 전혀 그럴 필요가 없어요. 그렇게 어리지도 않아. 알 거 다 알아. 너 감정도 다 알아. 아니까. 낄 자리 껴요. 낄 자리 껴요. 저기요. 여러분 아무튼 오늘 조이 나와줘서 너무나 감사하고 진짜 응원 많이 할 거고 그리고 항상 행복하고 건강하길 바래요. 오케이? 오늘 쇼트부 여기까지 있습니다. 사랑한다. 그리고 이게 조이 씨 그 솔로 활동의 첫 영상입니다. 아 진짜? 첫 스케줄이야. 거의 그 예능 출연이랑 이런 거 화보 빼고는 야 조이 너는 이렇게 일 많이 하시는 분 있지? 난 없어. 아 계속 그죠? 뭐 쓰시는 거예요? 계속 그죠? 뭐 쓰시는 거예요? 지금 조이가 이 지금... 말을 했다. 조이가 눈물 흘릴 뻔했다. 제시가 지금 조이... 제시 담배 얘기를 꺼냈는데 괜찮을까? 이런 거. 제시가 왜 담배를 끊었는데 아이콜을 핀다. 다 보고 실시간으로? 나는 그런 게 없어. 우리는 난 듣지도 않아 얘기하는데. They never listen to me. 빼야 돼. 저 개하고 뭐. They're playing hot dog. So funny. Oh man, I just love Jessie though. After her solo week, I just like one. I just love her music too. Just fallen in love with her personality. It seems like she just has, like especially for this show. And I'm sad that she's not doing it anymore. She just has a lot of fun and makes idols very comfortable. And it seemed like Joy was just having a great time during this. And Joy's a lot of times very shy, as we have seen in many past videos, unless she's with her members and then she's chaotic. But she seemed like she was a little nervous and Jessie just was very like opening, which is all right. Oh, great. I just the last bit, SM staff writing things down, P Nation staff playing with the dog. So real. Oh man, these were great. I can't wait for tomorrow, though. I feel like, I mean, it'll be later on today for me, but for you tomorrow, I feel like the fan videos are going to be a time, and we do have a couple of them on the list. So and then tomorrow we'll be wrapping up Joy's solo week or solo section of the deep dive. Feel free if you want to take a look and see what's left on the deep dive / what's coming up. Link is in the description. You can go take a look at the document. I have everything laid out for you guys. So feel free to take a look at that. And then we will be jumping into the next album here soon, which I believe is the Festival Day One, right? I think so. But
We might do some funny, chaotic stuff before then. We'll see. We'll see how it goes. But thank you guys for joining in. Hopefully you had some laughs as well. I know there'll be more variety stuff coming up later on, not in the deep dive, but after the deep dive, we'll be doing a ton more stuff. So be on the lookout for that. Thank you. Have a fantastic rest of your day, and I'll catch you on the next one. Later.